สวัสดีครับต้านผู้ฟังตี้ฮักและเคารพตังหลายทุกท่านทุกคน ป้ออุ๊ยแม่อุ๊ย ปี้อ้ายใจ๊บ่าว ปี้สาวน้องสาวครับ รายก๋านสืบสานต๋ำนานเมืองเหนือ มาปะมาปบกับต้านผู้ฟังแล้วนะครับ วันนี้เฮาจะไปสืบสานวรรณกรรมปื้นบ้านล้านนาค่าวฮ่ำ เป๋นค่าวฮ่ำเรื่องเจื้อโรคมากาย ความต๋ายมาใก้ ไปฟังกั๋นผ่อครับ ดำเนินจีวิตพินิจเขาไว้ เป๋นคนมาได้วนเวียนหลายหน ต๋ำราบอกไว้จะไปสับสน เกิดมาเป๋นคนผันเปลี่ยนเวียนว่าย เกิดจากปิตามารดาแน่ใส สืบสานต๋ามไปหลายจั๊น เปียบหน่อไม้บง แก่ลงมานั้น จ้องใจ๊แม่นมั่น มันมีไม้ก๋านหาแป้ แป๋งแค่มัดผี ต๋ายลงปอดี ก่อนตี้ใส่ลอง ไม้ฮวกไม้ซาง นั้นมีหลายป้อง จ้องใจ๊เกยลองสัปปะ มนุษย์คนเฮาต้องมุมานะ สติก็ตั้งตวยมา ใจ๋สูงกว่าสัตว์ มดแมวหมูหมา ต้องใจ๊ปัญญา เป๋นกองต่อสู้ แข่งกับใจ๋ตน อดทนจุผู้ คุณนามุตุกั๋นไว้ มั่งมีทรัพย์สิน กาว่าขี้ไร้ เจ็บเป๋นป่วยไข้ ตึงวัน ยิ่งโรคไวรัส ตวยสัตว์หื้อหัน มันมาตวยตัน ต๋ามหิมจิ่มไก๋ ตั๋วพ่อบ่หัน ตวยตันใจ๋ใจ๋ หายใจ๋เข้าไปเสียบกัด เข้าหูเข้าต๋า เข้าปากแน่ชัด เข้าดังสอดดั้นซึมไป ลามเข้าปอดนั้น ถุงลมสั่นไหว หายใจ๋บ่ตัน ลมดันเข้าน้อย เป๋นโรคเบาหวาน เหนี่ยงยานอ่อนอ้อย เสี่ยงนัก ผ่อกอยจ้วยก้ำ จะไปตางใด ใส่แมสขอย้ำ นั่งนอนอยู่บ้านปลอดภัย บ่จ๋ำเป๋นแต๊ บ่หื้อไปไหน เพราะโรคและภัย อยู่ไก๋นอกบ้าน บ่ใจ้น่ากลัว แต่เป๋นดียาน หากใผหย่อนยานจั้งก๊าน กักตั๋วหื้อดี บ่มีขี้คร้าน สะอาดกู้ด้านตี๋นมือ จะว่าไปนัก ลางคนเขาถือ กั๋วเปิ้นว่าตื้อ บ่ฮู้หยังหั้น กำตอบตี้ดี สุขสีเตี้ยงมั่น ก่อนกิ๋นสำคัญจุมื้อ ของกิ๋นข้าวง่าย จะก๋ายไปซื้อ เอามาอุ่นหื้อสุกดี เยียะกิ๋นเอาเต๊อะ แก๋งแคแก๋งปี ผักละกะดี ผักแคบกะได้ มะแขว้งมะเขือ ยื้อเหนือยื้อใต้ ของกิ๋นกั๋นไปปะเลอะ เจื้อไวรัสหลาย นั้นมีแยะเยอะ ล้างมือก่อนอั้นตึงดี ใผต๋ายก่อนนั้น อยู่ในเมืองผี ไวรัสบ่มี ปลอดภัยเน่อเจ้า ในโลกวิญญาณบ่มีกับข้าว บ่กำสิ่งใดใส่ต๊อง อยู่ในเมืองคน แน่นอนปี้น้อง กักตั๋วหื้อได้ต๋ามวัน จะเตรียมตันไว้เปียงเต้าอี้ เต้านี้ลวดวางกำก่อนแลนายเฮย กราบขอบพระคุณครับ เพชรกวิน ถิ่นแม่วาง ตี้ได้สืบสานวรรณกรรมปื้นบ้านล้านนา ค่าวฮ่ำกำซอ ค่าวฮ่ำ เจื้อโรคมาก๋าย ความต๋ายมาใก้ครับ ต้านผู้ฟังป้อแม่ปี้น้องเนาะ ณ วันนี้ครับ เฮาก็ต้องระวังกั๋นนะครับ ระวังเนื้อระวังตั๋วกั๋นหื้อดี ต๋ามข่าวเปิ้นบอก ต้องใส่แมส ล้างมือนะครับ ตลอดเน่อ เวลาไปยุบไปก๋ำอะหยัง อันนั้นก็คือก๋านระมัดระวังตั๋วเปื้อความปลอดภัยเกี่ยวกับโรคโควิด-19 นี่แหละครับ